굴구이야 기다리라 내가 간다. 안 뜨거 보여? 장갑 꼈잖아. 시청자 여러분 안녕하세요. 먹고 여행하는 애주가 부산 한량 아재입니다. 오늘은 굴구이 먹으러 별주고전의 전설이 있고 섬 자체가 하나의 작품인 사천시 비토 섬으로 갑니다. 그럼 저와 함께 가보시다. 오늘 저희가 갈 가게는 바로 여기입니다. 원조 은진의 굴구이. 얼마 전에도 일부러 찾아왔는데 문 닫히 있어가 허탕쳤습니다. 생굴 공급에 따라 장사 유무가 결정되니 꼭 전화로 확인하시고 가보시기 바랍니다. 인자 굴 구워 먹는 곳으로 들어가 보시다. 벌써 여러 팀들이 굴구이를 드시고 계십니다. 바닥은 자갈로 되어 있고 테이블마다 장작이 한근 놓여 있습니다. 인자 메뉴판 한번 보이시다. 굴구이는 35,000원, 굴과 조개구이는 5만원, 굴라면은 4,000원, 그리고 삼겹살도 팔고 있습니다. 창문을 열어보니 이야 경치가 직입니다. 비토섬은 어디라도 아름다운 것 같습니다. 얼른 굴구이 먹어야지요. 장작불 활활 태워가 불 준비하고 버뜩 조개 올립니다. 빨리 익어라 빨리 익어라. 굴과 조개는 이렇게 상자에 담겨 나옵니다. 굴 까는 칼과 나무젓가락 그리고 김치와 초장 골고루 뒤집어 줍니다. 인자 슬슬 하나 둘씩 익습니다. 인자 익은 굴 한번 까보이시다. 뜨거우니까 조심조심. 이야 김이 모락모락 나는 게 진짜 맛있겠습니다. 안주 준비됐으니 소주 한잔 따릅니다. 오늘은 소주잔 대신 종이컵입니다. 박치기 종이컵이라 소리가 안 납니다. 굴이 씨알이 굵고 통통합니다. 초장에 콕 찍어가 묵으니 바다향이 입안에서 터집니다. 맛있습니다. 인자 가리비도 한번 먹어보이시다. 탱글탱글하고 쫄깃합니다. 가리비 식감이 너무 좋습니다. 가족과 연인끼리 온 다른 테이블도 조개 굽어 먹는 재미에 푹 빠져있는 듯합니다. 장작에 즉석으로 구운 김이 모락모락 나는 생굴은 참 별미입니다. 역시 싱싱한 제철 음식을 즉석에서 구워 먹으니 맛이 없을 수가 없군요. 근데 여기에 단점이 있습니다. 장작을 구우니 연기 때문에 눈이 따가워서 너무 힘듭니다. 그래서 뒷마당으로 탈출했습니다. 뒤쪽엔 이렇게 야외 테이블이 있고 경치마저 멋집니다. 눈물 씻고 들어가니 저희가 주문한 굴라면 나와있네요. 굴과 조개가 살짝 물릴 무렵 타이밍 맞게 얼큰한 라면이 나왔습니다. 굴도 에버마이 들어가 있습니다. 인자 라면 한 무 보이시다. 매콤하게 해달라고 부탁드렸더니 칼칼하기 너무 좋습니다. 라면에 들어가 있는 굴은 국물이 배이가 또 다른 맛이 납니다. 이 집 김치 맛집입니다. 라면과 먹기에 딱 좋을 정도로 너무 잘 익었습니다. 그래서 리필을 부탁드렸더니 이렇게 한거 갖다 주십니다. 예, 라면 한 개만 더 주세요. 라면이 인기 대폭발입니다. 옆 테이블에서도 라면을 추가 주문하네요. 진짜 맛있어 보이죠? 김치와 함께 먹는 라면은 꿀맛이었습니다. 국물 하나 안 남기고 싹싹 비웠습니다. 지나가시던 사장님이 직접 조개를 구워주십니다. 안 뜨거 보여? 안 뜨겁냐는 질문에 응 하십니다. 성격이 쿨하십니다. 불도 좋고 조개와 굴이 잘 익어갑니다. 불 옆에 있으니 좀 덥습니다. 맥주도 한잔 하입시다. 인자 쫀득이 한번 굽어무 보이시다. 하나씩 뜯어가 불 위에 올려놓습니다. 한 번씩 뒤집어주고 노릇노릇 몰랑몰랑해진 쫀득이 먹습니다. 맛있습니다. 쫀득이도 먹고 굴도 까먹고 추가 주문한 굴라면도 도착했습니다. 구운 조개 넣어가 또 먹습니다. 혼자 먹기 미안해가 일행도 좀 덜어주고 수 때문에 나무젓가락이 꼬질꼬질한 감 보십시오. 소주 한잔 마시고 굴라면이 인기가 많습니다. 매콤하게 끓여서 그런지 배가 부른데도 자꾸 들어갑니다. 아니면 제가 돼지 조개 껍질을 보니 많이도 굽어 먹었습니다. 못 먹을 정도로 짧은 조개도 몇 개 있었지만 그래도 기분 좋게 낮술 한잔 했습니다. 겨울철에만 먹을 수 있는 생굴 장작구이 어떻습니까? 끝까지 시청해주셔서 감사합니다. 복
받으실 겁니다.